ও চাচা। এই, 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 তোর বাপ কই? কিতা বে? তোর বাপ কই বে? কিন্তু লোকে দেউড়া গেল নি। ও চাচা। ও বাবা, সে বাড়ি গিয়া। তুই তো আরাম নাটক। ও, মনাই ঘটক, তুই আবার আইছত নি? তোরে না করলাম, ই গুলাম বাইচ্চা বিয়া করতো না, তুই আইতে না। আরে বা মন্তাজ চাচা, খানোখা লাম্বা অইলা, কিন্তু আকল বুদ্ধি কিচ্ছু অইলো না রে হুনু। বিষয় অইছে গিয়া তারার যে ফুড়ি, লন্ডনি দামান্দে দেখছে ই ফুড়ি, কিন্তু লন্ডনি দামান একবারে আশিক অইগেছে। একবারে বেসকুল্লা, কিন্তু তারা দের না। লন্ডনি দামান্দর কাছে দের না, তুমার ফুয়ারে দেখিয়া তারা বালা লাগি গেছে, তারা মনো মায়া পাই গেছে। সহজ সরল মানুষ দেখিয়া অউ তুমার ফুয়ার কাছে ছাড় দিতো, বুঝছো? এই, তুই কই যাস বারইয়া? কইলাম সুনন্দর ফুয়া বিয়া করতাম না, তে আমার লগে লাগি রইছে কিতার লাগি? হুন রে ভাই আব্দুল হাসিম, ইলান সুন্দর কইনা আমার বংশর মাঝেও নাই, বুঝছো? যে সুন্দর, একবারে পরীর লাখান। লেবদা লুবদা, বুঝছো? শরীরে গতরে, তোর লগে পুরা কাপে কাপ খাইবো। ও পুত, আর তে কুনদিন মাই মরি যিমু, তোর বউ দেখিয়া মরতাম না নি, ক চাই? আল্লার দোয়াই রে গো মাই, তুমার বড় ফুয়ারে বিয়া করাইলে আমি বিয়া করতাম না। ও হুন রে মনাই, আমার ফুয়ায় কিতা করে, এক কাম করতে তোর মারে রাজি কর বাবা, অফ করি দিমু নে। এ রে, কুনানো উবাইয়া কিতা মাতরায়, ইনো বাতাসে খায় চকুত লাগের না নি? জি না, আপনে। অইছে রে গো মাই, তুমার তার মাইর খান্তা বন্ধ করো। আমি তুরা আব্দুল হাসিমর লগে মাতি। আব্দুল হাসিম, তুই একবারে নিয়ত পাক্কা করিলছস নি রে ভাই, বিয়া করতে নায়, ক চাইন ভাইরে খুলাসা করিয়া। না রে বাবা, না, আমি বিয়া করতাম না, অইছে নি? দরকার লাগে বাবারে এখান করাইলাও, তুমি আর ওখান করিলাও। কেনে রে পুত, তুই বিয়া করতে না কেনে? সমস্যা কিতা, ভাঙ্গিয়া ক আমরারে। না গো মাই, তুমার তার প্রত্যেক দিন যে খেসাখেসি আমি দেখি না নি, ই দেখি আমার বিয়ার সাধ মিটি গেছে গো মাই। জানো নি ও মনাই ভাই না নি, সেদিন ঘুমাইছে বাবারে খেসতে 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 বাইন করিয়া না নি, একবারে পানির ট্যাঙ্কির তলে আমারে আনাই দিছে। এই নিমাই সিকরি, অফ যা, অফ যা, নাইলে চিনোস নি। অয় রে, অয় রে, ওদিন থাকি আমি নিয়ত করছি, বিয়ার না, আর না, পানির ট্যাঙ্কিত আমানিত না। জানো না, কর রে, আমার ইজ্জত মারিছে, আমার নাই, জাগিরি বা জাগি, কি জানো, সব বিয়া করতো না রে বা, আমার ইজ্জত মারবো। অইছে গো সোনা, তুমি আর উসলা মারিও না, দেখি কুনু রকম নি ফুয়ারে রাজি করাইতাম পারি। জীবনেও নাই গো মাই, বুঝছো নি? আব্দুল হাসিমে যা দেখে দিলে, বলে তুমার অতিন তুলতা নাই করো। যাও রে দুখ, যাও রে দুখ, জানো লান কর গিয়া মন্তাজ চাচা জন্মাই লাগিলা না বা। আব্দুল হাসিম হুনো বাস, আমার মাতখান্তা হুনো। তুমার মার হতিন অইবো কিলান? তুমার মার অইবো গিয়া বৌমা, তুমার বউ। এরে গো ধন, তোর ফুয়ারে ক, বুঝছস নি, মুখখান অফ রাখিলতো, নাইলে মন্তাজ আলী কুন সময় উসলি বানাইন, তান বিয়ার বদলা ফুয়ার জানাজা পড়িলিমু, আইজ কইয়া দিলাম, ও। ছিস গো সোনা ধন, তুমি কিতা? একটা বার সুন্দর করি ফুয়ার লগে মাততে পারো না নি? তে দেখো না নি, ও। কিতা জন্মাইলা রে গো মাই, বুঝছো নি? আদব কায়দা কুন্তা শিখলো না তুমার বড় ফুয়া, বুঝছো নি? এ ফুয়ার লগে কিলা মাতা লাগে, ওখানে জানো না। অইছে, তোর মুখ বন্ধ কর। ও মন্তাজ চাচা, হুনো রে বা। হুনো, অখন আমি কিতা করতাম? কইনার বাইরে অউ তুমার বাড়িত বইয়া ফোন দিয়া না করিলতাম নি? না করিলতাম না কইলাও। কিন্তু এখান কথা মাইন্ডো রাখিও, ইজাত কইনার জীবন জিন্দেগি তুমার ফুয়ার লাগি অইতা নায়, বুঝছো? বাবা তেজা, তুই কানবে, নাইলে তোর ই বেকায়দা ফুয়া রাজি অইতো না। তুমি ওরা চোরুর ঘরটা মারতে কি হে রাজি অইবো? কিতা রে আব্দুল হাসিম, রাজি অইতে না নি? না গো মাই, ইয়ে রে, জীবনে গেলে বলে আব্দুল হাসিম বিয়া করতা নায় গো মাই, ওই কইলাম। সব দুষ তোর, বুঝছস নি? তোর ফুয়ায় ওয়াক পাইয়া পাইয়া সব তাত কথা বলে না। ও কিতা করলে রে বাবা? মাইজির গাতা তুলিলে রে বাবা। আচ্ছা, তুই ইটা তোর লাগি অই যে তোর মা মাইর খাইরা। বাচ্চাইন্তে যুদি কথাবার্তা হুনে না, তাইলে মার দুষ বাপে উঠিয়া করে, বুঝছস? অই যে তোর লাগি অখন তোর মায় মাইর খাইরা, মন্তাজ চাচা এক কাম করো, চুলর কুফাত ধরো, ধরিয়া আরো দুইটা ফিরসালো তার সব, বুঝছো নি? আমি দরকার লাগে চোখ বন্ধ করি দিমু। এরে শুনো আব্দুল বাবা, বুঝছো নি? তুমি যুদি আর আমার মাইজির গাত আত তুলবা না নি, তে তুমার খুব অসুবিধা অইবো কইলাম, বুঝছো নি? দরকার লাগে আমি বিয়া তিন খান করমু। ও ফুত, তিন খান লাগের না রে বা, একখান তা করলে অইবো। মাইজি যুদি বেমার পড়িতে রান্দি বাড়ি কে খাওয়াইবো? আমি রাজি রে গো মাইজি, ও নাই ভাই। শুনো, বানু, আমার বিয়া তুমি ঠিক করিলাও না, বুঝছো নি? কলে কলে করিও, বুঝছো নি? কেউ জানে না রে বা, আমি শর্মিন্দা রে বা। আলহামদুলিল্লাহ, আল্লায় আজাদ করলা। ই বাবায় কলে কলে করমু, কেউ টেরও পাইতো নায়, কুনুমন্তে কইন্যা গুতা বাড়িত আইনিও। ওই, আমার একমাত্র ফুয়া, আমি কিন্তু লগে যাইমু। ওই, ওই, সব যাইবা রে গো, তুমার ফুয়ার বিয়াত তুমি যাইতায় নি, কিন্তু একটা জিনিস হুনো, তারা অইলা গরিব মানুষ, তুমি জানো গরিব মানুষ, আমি চাইরাম না দুই পক্ষর ক্ষয় খরচ করতায়, বুঝছো নি? আমরা দুই পক্ষ যাইমু, সুন্দরভাবে বিয়াটা অইবো, তুমার তানো ফুয়ার বউ লইয়া বাড়িত আইবা, শেষ। ওই যে রে, আমার একটা কথা আছে। ওই দেখ, মত ঘুরাইলা রে গুলাম বাইচ্চা, তোর মারেও মারমু না, লগে তোরেও রুন্দা দিমু কইয়া দিলাম, আর তাই মত ঘুরাইবে না। অইলে কথা নাই রে, আমি জুব্বা জাব্বা ইতা উইতা পারতাম না, না করলাম। হায় রে হায়, তুই ইতা কুনু কিছু চিন্তা লাগতো না। তুই পাঞ্জাবি এগু আর টুপি লাগাইয়া যাইস গি, বুঝছস নি? ও বা, আর কিতা? আচ্ছা। আল্লাহর আউলিয়া যাইও গি, বুঝছো নি? শরম দিও না। আচ্ছা, যা, কুনু মন্তে ওখানতা উদ্ধার করি, বুঝছো নি? আল্লায় আমারেও বাঁচাউক্কা, তুমিও বাঁচো, বুঝছো নি রে পুত? কিতা কইছি করে দিবে? আরো রাজি না। আফা। আফা। কিতা অইছে? তোর মন খারাপ কেনে? না গো আফা, মনাইয়ে তো কিছু জানাইলো না। আরে পাগল, তুই অত টেনশন কেনে কররে? দেখ, আল্লার যে সময় হুকুম অইবো, বিয়া এমনে অইবো। ওই, নাকি তো আমি তোর কাছে বুঝা অই গেছি? না রে আফা, তুই ইলা কইরে কেনে? আমরার যুদি আম্মা আব্বা বাঁচিয়া থাকতা, তে তারাও তো বিয়া দিয়া দিলা অনে নানি। তুই অত টেনশন করিস না। বারছা, দেখ মনাইয়ে কুনতা জানায়নি। তে টেনশন করমু না নি? আমি কামো গেলে আস্তা দিন তুই বাড়িত একলা থাকস। ঘরো শিয়ান বইন এগু থাকলে ভাইয়াইন্তর তো টেনশন অইবো। ও, তুই অতা মনো করি টেনশন কররে যে আফা তো বেটি মানুষ, ফুড়ি মানুষ, ঘরো থইয়া যাই একলা একলা, না জানি কিতা অইবো। হুন আফজল, আফারে অত দুর্বল ভাবিস না, এবো তিন চাইরজন কিন্তু একলা ফিরতাম পারমু। দেখ, যুদি শক্তি না থাকতো, যুদি শক্ত না অইতাম, তে অতদিন ধরি একলা কিতা আমরা বাঁচতাম পারি? এই বিশ্বাস আমার বইনর উপরে আছে, তারপরেও তো সমাজ বলি একটা কথা আছে। আর সমাজ মানে আর কিতা করতা, বুঝছো? খাওয়ানোর কি আমরা বিয়া নাই তুমার বইনর কপালো, বুঝছো নি? বিয়া শেষ। আমিও তো অখন গিয়া আইলাম, মানে মন্তাজ বেটার বাড়িত থাকি গিয়া আইলাম, সরজমিন সবতা হুনিয়া। আব্দুল হাসিমে তুমার বইনরে বিয়া করতো নায়, বুঝছো নি? হে ডাইরেক্ট সুজা কইয়া দিলাইছে। তুলনা, তুমার ক্লাসমেট। এটুকু তুমারে আমি কইছিলাম বার বার, বার বার, তুলনা দেখ আমার কাছে বিয়া বইছে, আমার কাছে বিয়া বইছে। না, বইলে না, কুনু সময় আছে বিয়াটা বইছে। অয়, অয়, বিয়া বইবো না ইতা তুমার কাছে। হুনো, বিয়া করি এক বাইচ্চার বাপ, একে আনা বিয়া আস্তা জীবন থাকি দিমু, তবু হতিনর ঘর আমি করতাম। হায় রে আল্লাহ, তুই আমার ক্লাসমেট, ই কথা বলিস না। যুদি আমার কাছে বিয়া বইতে, তাইলে অখন যে বতাই আছে আমার বাইচ্চা, ইজ্জত ধরে উঠে বলে, "আম্মা, আম্মা," কইয়া ডাকলে না। মনাই ভাই, মনাই ভাই, ঢং ঢাং না করিয়া সিরিয়াস কথা কিতা, অউ কথাটা জানাও। তুলনা, বন্ধু আমার দেখা সিরিয়াস আবার কুনগু, তুমার ভাইয়ে দেখো। আচ্ছা, হুন, তুই মাতিস না। তুমি রাজি না? না। বিয়া বইতে নায়? না। হাছা বিয়া বইতে নায়? হাছা বিয়া বইতে। বালা দিকে চাইয়া দেখো, মায়ার নজরে বিয়া বইতে না। আমি কিন্তু অখনো একবার স্মার্ট আছি। শার্ট প্যান্ট লাগাইলে পুরা নায়ক। ও ভাই, তুমার গেছে বিয়া আমি বইতাম নায়। বইতে নায়? না। তাইলে হুনিলাও। কইতাম নি? আব্দুল হাসিম বিয়াত রাজি আছে, আলহামদুলিল্লাহ কও। আফজল, বিয়ার ব্যবস্থা করো। হ্যাঁ? হাছাউ কইরে নি মনাই ভাই? হাছাউ কইরে? শুকর আলহামদুলিল্লাহ। কিতা আফজল? অখন খুব খুশি তো, অখন শান্তি তো, অখন বইনরে খেদাইয়া দিয়া বাড়ি থাকি তুই একলা একলা থাকতে পারবি। আচ্ছা রে, হুনো আমার মাতখানতা, হুনো, কইনা বেটি, হুনো আমার মাতখানতা। আফজল হুন দে ভাই, তারার লগে যে মাত কথা মাতি আইছি। মন্তাজ বেটায় উঠিয়া কইছইন, তান যে ফুয়া, বিজাংরা, আব্দুল হাসিম। এ বেটা তো তেরা মানুষ, কুন সময় তার কুনখান মাথাত আইবো, আখতা উঠিয়া কইবো, অখন রাজি অইছে, উঠিয়া কইবো, "না, বিয়া করতাম না।" অতএব যত তাড়াতাড়ি পারি আমরা বিয়ার ব্যবস্থাটা করিলাই, বুঝছো নি? আমিও উঠিয়া কইয়া তারারে আইছি, দুই একর ভিতরে বিয়া দিলাইমু। আজকে কি বার? বুধবার। বুধবার। কালকে বৃহস্পতিবার, পরের দিন শুক্রবার, যাও, আলহামদুলিল্লাহ। শুক্রবার মানে অত তাড়াতাড়ি আত্মীয় স্বজন কিলা দাওয়াত দেওয়া লাগবে? আয় রে আল্লাহ, তুমি কেনে যদি আত্মীয় স্বজনর বার চাও, তাইলে এর তেরা মানুষ কইছে নি, আস্তা মসজিদ উল্টাইলা, তাইলে বালা টিকা আত্মীয় স্বজন খাওয়াই দিবা। বুঝছো নি? তারারও খরচর দরকার নাই, তুমার জন্য খরচর দরকার নাই। আমি তো দুপক্ষ দেখলাম, তুমার এক ভাইয়ে বেটা কয় টেকা রুজি করে। বুঝছি, তার বাদেও তো সমাজ একটা আছে না। সমাজ আর কিতা, গাঁওর কয় একজনে দাওয়াত দিলাইবে। মনাই ভাই। সাইড দিয়া ইনো গাল বুলাবুলি করবে, বুঝছো? তুই মান সম্মান মানিস না, না করিয়া দিলাম। আচ্ছা, এবার বুঝাই। ওই, তোর বাপ আইতে আইতে আমরা বারোই গেছি, আয় রুশিয়া। আচ্ছা, আব্দুল হাসিম, ঠিক আছে তো? ওই, আসুন কি? আও, আও। মাতিস না, বেশি মাতিস না। কিতা অইছে? আফা, বুঝলাম না, তারা আইতে অত লেট করে কেনে? চিন্তার বিষয়। চিন্তা করিস না, তারা ঠিক টাইমে আইবা। আচ্ছা, তুই যে ইলা শর্টকাটে বিয়ার আয়োজন করলে, কেউরে তো দাওয়াতও দিলে না। আফা, আমি আটি আটি সবরে কইছি, সবর গেছ থাকি দোয়া লইছি, কইছি আমার যখন তৌফিক অইবো, আমি যখন পারমু, তখন সবরে বড় করি দাওয়াত করি খাওয়াইমু। ও ভাই, যে পয়সাগুন তুই জমাইলে বিদেশ যাইতে করি, অগুন দি আমার বিয়ার আয়োজন করিলে, অত উড়াতাড়ার কিতা দরকার আছিল? আহা, আফা, আব্দুল হাসিম খুব সহজ সরল একটা মানুষ। ইলা দামান সহজে মিলানি যাইতো নায়। দেখ আফজল, আমি কিন্তু তারা কেউরে চিনি না। আব্দুল হাসিম কে, তার পরিবার কিলা, ইতা কিচ্ছু চিনি না। আমি কিন্তু তোর দেখায়, তোর কথায় রাজি অইছি ভাই। টান বাড়ায়া। আটো, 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 আটো। ওই তো, হাজি সাব আইয়া পড়িছে। আসসালামু আলাইকুম। ভালা আছইন নি? এই বউক্কা, বউক্কা, বউক্কা। ওখানো বউক্কা। ওরে বা আফজল, আফজল। আফা, তারা মনে হয় আইছে। তে বউ, আমি আই। আয়, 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 আয়। বেটা ফালাই দে। আইছো নি মনাই ভাই? ও। বও, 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 সব বউক্কা। লেট করা যাইতো না, বুঝছো নি? শুভ কামো লেট করইন না। আমি অখান থাকি গিয়া আর একটা বিয়া ধরতাম। আচ্ছা, ভাবছো, কইনা কিতা রেডি নায় নি অখনো? ও মনাই ভাই, বিয়া করাত তো আইছি রে বা, অখন যাইগি রে বা, ভালা লাগে না আমার। আব্দুল হাসিম, অতানি আস্তা পথ বাবা তোরে পরাইয়া আনছি, মুখখান বন্ধ করি ব, কাজী সাব আইছইন কইয়া দিলাম। ও বা, ই বেটা তো আমরার মসজিদর ইমাম সাব বা, বুঝছো নি? ও, আমি এটা বেটারে অত দিন রাখলাম মসজিদো, বেটায়ও কিতা বিয়া করতো নি? ও মনাই, ইতা কিতা মাতো? আমার তো দুই হুরুতা। হায় রে হায়, হে বেটা দেখছে নি তুমার দুই হুরুতা? এজন দেখতো তাইলে ইখান মাতলো নি। এ বেটা, এই হুন, কাজী সাবে তোর বিয়া পড়ানিত আইছইন, তাইন বিয়া করাত না, বুঝছস নি? আগলত বইরো, লাম্বা লাম্বা মাত মাতিস না। অইছে বা, তুমি তান আর বেশি মাতিও না। এরে হুনো, আমি গিয়া দেখিয়া তুমার বউ রেডি নি। মাইজি, অত সময় তুমি আমারে বুঝাইলায়, আমি বিয়া করতাম। অনে কইরায় বাবার বউ, তে বাবায় বিয়া করলে আমি যাইগি। যেমনে মামু বাড়ি নানি বালাইলা বিয়া করাই লই আইলু। কাজী সাব, আউক্কা, মনাই আও বা, বুঝছো নি, কইনা রিজার্ভ লইয়া আই। আপনারা যাউক্কা, আমি অখানো আছি। দামান্দর কাছে যাউক্কা, যাউক্কা, আপনারা যাউক্কা। যাইবো। যাউক্কা। মিলাই বসে। লড়াচড়া করিস না। এমন নাই রে বাবা। সুনা ভাই, সুনা বাবা, তোর বাবা ভালো তোর দিকে ভালো। মনে হচ্ছে আমি যাইগি রে বাবা অখন। এ বেটা ঢং, ইতা কিতা মাতস? তুই যেহেতু বিয়া করাত আইছস, বিয়া তো করিয়া যাইতে আনি, আর দুইলে যাইবি কিলা? না রে বাবা, আমি বিয়া করাত নাই। বাবা যখন কইছইন, না, তান বউ তাইন বিয়া করিয়া যাউক্কা, আমি যাইগি রে বাবা, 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 ভাই। হায় রে বাবা রে, পুতরে হুন আমার মাতখানতা। তোর তিন কবুলর উপরে আমি মনাইর 3000 গু টেকা আটকাই। আফজলে পয়লা টেকা 2000 দিছিন, আর উঠিয়া কইছিন বিয়া বাদে টেকা 3000 দিবো, 5000। শুনো, দুরুয়া, আমারে বিয়াত লাগাইয়া তুমি ব্যবসা কররায় না নি? ও টেকা গুন আমারে দিলা রে ভাই, দিয়া না, তুই বিয়া করিয়া যাগি। ইয়াল্লা, ইয়াল্লা, কানো কান চিল্লাইস না রে বা আব্দুল হাসিম। মাইনষে হুনলে শরম, বুঝছস নি? পাইছি না তা। আলহামদুলিল্লাহ। বিয়া অর্ধেক অইছে। আর দামান্দে কবুল করিলে বিয়া পুরা অইযিবো। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। এ রে, ও কাজী ভাই রে, আরে হুনো। ও তুমি করো, করো, ভাই কবুল কইতা। যদি তাইন না মানইন, তাইন যদি কমরো ধরা থাকে রে, তো করো, মনাই ভাই কইতো রে, আমার দাড়ি তো রে, আমার ভালা লাগে না রে, আমার গরম লাগে রে, ভাই, রে, উঠি। এই আব্দুল হাসিম, অতা সময় রইছে নি আর? তোর কইনা নানি কবুল কইলিছে, এবলা তোর বাকি রইছে। আচ্ছা, কাজী সাব, আটাইলাও কামখান। ইয়ো, কউক্কা বিসমিল্লাহির রহমানির রহিম। কউক্কা কবুল। কইলা রে বা, কইলা রে বা, তোর পাও ধরছি, কইলা। ইয়া আল্লাহ, ইতা কিতা লাগাইলো বা? ও আব্দুল হাসিম, কইলা তোর পাও ধরছি। কও বাবা কবুল, কই দে। এই টিপা খান খুলিয়া কই দে কবুল। ও বা, কইলা রে বা কবুল। ও আব্দুল হাসিম রে, শুনা বাবা নু, ভাই নু, বুঝছস নি? কইলা রে বা, আর কষ্ট দিস না, বুঝছস নি? পেটর ভুকে জান যারগি। চাইরো বায় দেখ তো, নাকর মাঝে আইয়া খালি গরুর গুস্তর আর আলুর ঘ্রাণ লাগে, বুঝছস নি? কবুল কইলা, কানে কানে কইলা, কবুল, কবুল। আব্দুল হাসিম, শুনা ভাই নু, আর মজা করিও না, কবুলটা কইলাও। জি না, তাহলে যাব, আমি পারতাম না, আর করে দিলাম, আমি পারতাম না, আর। পারতায় নায়, বিয়া করতায় নায়। বিয়া যদি করতায় না, তে দামান সাজিয়া ইনো কিতা লাগি আইছো? ও ভাই, আমি কুনু বিয়া করতাম না রে বা। ইকে যদি আমারে ভালো করে বানাই, আধার বাদলি বুড়া। এই, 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 ওখানে জাগাত করো। জাগাত বও, কই যাইতায়? চাচা, আমি আপনার ফুয়ার লগে দুইটা কথা মাততাম পারি নি? মাতো গো মাই মাতো, আস্তা জীবন তার লগে কাটাইতায়, মাততায় না নি মাততায়। ইয়া, আফা, তুই ইনো কিতা মাততে? তুই ঘরো যা, আমি মাতরাম। তুই মাতিস না। হুনো আব্দুল হাসিম, আজকে তুমি আমার ইনো বিয়া করাত আইছো, বিয়াটা অর্ধেক অইগেছে। ই অবস্থায় যদি তুমি আমারে বিয়া না করিয়া আসর থাকি উঠিয়া যাও, তুমি জানো নি আমরার কিতা অবস্থা অইবো? তুমি জানো নি, আমরা দুইওটা ভাই বইন খুব কষ্ট করি বড় অইছি। আমরার মা বাপ নাই, বউত কষ্ট করি আমার ভাই আমার বিয়ার লাগি টেকা জোগাড় করছে, সব পাড়া প্রতিবেশীরে দাওয়াত দিছে। আজকে যদি আমার বিয়াটা না অয়, তুমি যাওগি, আমরার মুখ দেখাইবার জাগা থাকতো না। সবাই আমারে দেখাইয়া কইবো, "ও ফুয়া, অলক্ষী।" মাই গো, কারে কিতা বুঝাইরায়? মনো করছিলাম ফুয়ায় অন্তত বাপর সম্মানখান রাখবো। চাচা, আপনারা যদি জানইন আপনারার ফুয়া ইলা, তে কেনে আমার জীবনটা নষ্ট করলা? কেনে অর্ধেক বিয়া অওয়ার বাদেও আপনার ফুয়া আজকে উঠিয়া যায়গি ইন থাকি? ও আব্দুল হাসিম, তুমি কও আমার দুষ কিতা? আমি কিলা পাড়া প্রতিবেশীরে মুখ দেখাইমু? আব্দুল হাসিম, দেখ রে বা, চিন্তা কর, ইখানো ফুড়িগুতার কুনু দুষ আছে নি? অউ ফুড়িগুতার মুখা তুই একবার মায়ার নজরে চাইয়া দেখ। এখন যদি তুই ই ফুড়িরে যদি বিয়া করস না রে ভাই, তাইলে তোর অভিশাপ লাগি যিবো, বুঝছস? আব্দুল হাসিম, তুই যদি আজকে ইনো বিয়া না করিয়া উঠিয়া যাইবে, তে তুই আমার মরা মুখ দেখবে, কইয়া দিলাম। না গো চাচি, কারে কিতা বুঝাইরায়? আমি মুখ কারে দেখাইমু? আমার আত্মহত্যা ছাড়া পথ নাই। খাড়া তো জরুরি। এ বেটা, খাড়া করাইলে কেনে? বিয়া যখন করতে না, ফুড়িরে মরতে দে, মরি যাউক। না রে, ও আমার লাগি এখন উড়ি পড়ি গেছে, বুঝছনি? ও, তাই কান্দছে না রে, আমার যে কষ্ট লাগছে রে। আচ্ছা, বুঝছি রে বাবা, তোর অখন কষ্ট লাগছে, কইনা বেটির কান্দা দেখিয়া। তোর লাগছে কষ্ট, ভাইর লাগছে পেটর ভুক। অখন কিতা অইতো? বিয়া অইতো নি? অইলে ক। অইতো, অইতো। এরে ও কাজী মিয়া, এরে ও বিয়া পড়াইলাও রে, অইলে আমার একটা শর্ত আছে। শর্ত? কিতা শর্ত? মাইজে গেলা, মানে উড়ে দিলে, মানে উঠতে পারতে না। ও গুলাম বাচ্চা। ও বাবা, ইটা বেটা। এ, ও মাই গড রে। এ বেটা। শয়তানর লগে যদি মারামারি শেষ অয়, বুঝছো নি, তাইলে বাবার রিমোটটা লইয়া যাও, মনাইর দোকানো, পারবায় নি? ও নু thank you আইছি। তোমার রিমোট আরবার কিতা অইলো বাবা? এই, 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 গুলাম বাচ্চা, আমার রিমোট নায়, বুঝছস নি? এরে, ইগু অইলো টিভির রিমোট, ওগুটা লইয়া যা চাইন দেখিয়া আয়, লইয়া কাম করে না কিতার লাগি। ইয়ে, ইয়ে, তুমি ইতা কিতা মাতো? আমার আর ভাই রিমোট লইয়া কার কাছে যাইতো? ইসে গো মাইজি, তোমারে কতবার কইছি রে গো মাইজি, বেমার তো জন্মাইতায় না। অখন বেটার রিমোট নষ্ট অইছে, আমি বুলে লইয়া আইতাম দোকানো। আমি পারতাম না রে বাবা, বুঝছো নি? তুমি তোমার যাও, বুঝছো নি? এ রে, খুব ইসলামি মাত না, কেমনে দিবো বাড়ি? এ, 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 ও, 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 ও বাবা, পারে না রে পুত, বাপর লগে ফাইট করতায় নি, তুমি যাও গি রিমোটটা লইয়া। আমি যাইতাম না গো ভাই। ওই দেখি, দেখি, আমার রিমোটে এমন কাম করের না। তোমার রিমোটে কাম করের না রে, ও একটু লাড়া চাড়া দে, বুঝছো নি? দেখলে নি বাতেশা, তোর ফুয়ায় কিলা নাচে রে, গুলাম বাচ্চা, কিলা লাড়া চাড়াইতাম। তাবাইতে তাবাইতে আতো বেদনা তুলিলিছি, এর বাদেও কাম করের না। আর কত রে বাবা কাম করতো, রিমোটর বয়স কম অইছে, বুঝছো নি? অখন বালাই দইতে, ইতা চিন্তা করি লাভ নাই। ও বাতেশা, তোর ফুয়ারে ক বালায় বালায় রিমোটটা লইয়া যাইতো গি, বুঝছস নি? আমার মাথায় কাম করে না, নাইলে ঘরর মাঝে আগুন ধরাই দিমু। সকাল ধরি খবর দেখতাম পাররাম না। আইও অখন আমার কাছে, লাগাই দেও আমার লগে দরবার। সকাল থাকি ফুয়ারে কথা হুনাইতাম পারিয়ার না, আইছো আমার কাছে অখন। এরে হুনো রে, বড় ঘরর ঠাকুয়াই। যাও গি তোমার রিমোট লইয়া তুমি বাজারো, এরে ভাইজি, তোমার বড় ফুয়ারে কইলা, বুঝছো নি? তিনটা শয়তান মারছি, 4 নম্বর শয়তান তারে ধরি দিমু কিন্তু। যাও গি বাবা কইলাম। ও পুত, ও বাবা, তুমি ইতা কিতা মাতরায় রে পুত, বুঝরায় নি? ই তোমার কে? তোমার বাবা নু? অইছে, তুই আর হুয়াক বাটিস না। ও ফুয়া, যাইতায় নি না বাবায় লাঠি তুলি লিতাম? বাবার লাঠির পাওয়ার জানো নি কত ডিগ্রি সেলসিয়াস? হুনছায় নি ভাইজি, কিতা বেটো ধরতো রে গো? উল্টা পাল্টা বেটায় বকের, বেটার রিমোটেও কাম করের না, বুঝছো নি? এরে হুনো, আমার লগে গুন্ডামি না রে বাবা, যেমনে আমি বক্সিং লইবো। কিতা করতে? আমারে মারতে নি না কিতা? এই, মাথা এই গুলাম বাচ্চা, ও গুলাম, ও গুলাম। যা, আমি 5 টেকা বিকালে দিমু। যা। দিবা তো? ওই দিমু কইছি, যা। যা গুলাম বাচ্চা, যা। ইয়াল্লা, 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 ও বাতেশা। আমার তো বংশ বুনিয়াদর মাঝে কুনুগুর মাথা ডাল আছিল না, ইগু কই থাকি আইলো? তুমি আছিল না, আমার আরো ভালো, তুমি খালি লাগো। আগে বুঝা কইলে তো দিলো না নিয়া। ঘরো যাই, এমনু আমি দেশর খবর আনতো লইতা পারাম না, রিমোটে সকাল ধরি কাম করের না, বুঝছো নি? এর বাদেও যদি আইজ ঠিক করিয়া না লইয়া না নি, তারে ফুয়ারে ধরমু। খাবাইরাম কিতা মাগনা নিতাম রে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। দেখি না মনে হয় মরি গেছি। কাস্টমার মাথা টাথা নষ্ট করি ফেলাইলা, ভাত খাবার ওই সময় দিলাম। ভাত যে কুন সময় খাইতাম। দেখরা নি কি তাল, হি? বাঁচতাম না বে। ও মনাই ভাই, না একটু খাড়াও চাই। কিতা রে? তুই কই থাকি আর তোর ভাইরে লইয়া কই থাকি? ভাইরে বা, ডাক্তার দেখাইতে দেখাইতে হেরান। ইগুর মাথায় কাম করের না। ও তোমার গেছে লইয়া যাইরাম, ওগুর মাথা দুইটা ফুটা করিয়া দেও। কিতা মাতে বার, কিতা কয় বেটে? আমি মেকার অইলাম কি টিভির, ফ্রিজর, রেডিওর, টেইপর। তুই লইয়া আইলে তোর ভাইরে, ইগুরে তো যদি মাথায় যদি কাম করে না, পাগলা হারা তো হারাইতায়। ভাইরে বা, হাজার হাজার টেকা নষ্ট করছি ওগুর তলে, কুনু কাম অয় না। ইগুর মাথা কেরেক, ঘুম থাকি উঠে কিতা দেখা যায় জানো নি? আস্তা দুম লেমটা। এই, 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 মিছা মাতস কেনে? লেমটা তুই আছলে, আমারে কস কেনে রে? ও হুনো মাত। জানে ওলান কররে দুখ, কিতা যে করতাম, এ আফজল হুন। সারা দিনে সকাল তনে গিয়া কাম করতে করতে ও যাইরাম বাড়ি মুখা চাইরটা ভাত খাইতাম। অখন যে ফাতলামি লাগাইলে তোর ভাই পাগল ওগুরে লইয়া আইলে করে জ্বালা দিতাম, এই দিতাম, সেই দিতাম, এই তোর কিতা মনে অয় না আমি পাগল? হে? পাগল মনে অয় না? ইগুরে এক কাম কর, ইঞ্জেকশন মারিয়া উঠে তো, ইঞ্জেকশন মারিয়া উঠে তো নিয়া। ভাইরে বা, ওগুতারে তোরা বুঝ দিয়া দেও। অখন জিনছে তোমার গেছে লইয়া যাইতাম। আউ! দেখো চাইন, পারলে দুইটা টেকর দিয়া দেও। এ জানে তো কররে কিতা যে, তোমার বেটা যাগি, যাগি, ওগুতারে লইয়া কান্দা থাকি হরি যা, যাগি, হরি যা। দুইটা টেকর দিয়া। যা, টেকর মারে, যা। দে আরে বাস। এ ও নাই ভাই, এই, কিতা রে ভাই, আসলে রে ভাই, তোরা পয়সা বানাইছো রে ভাই। ওই দেখো চাইন বা শুনা, আমি বুলে পয়সা বানাইছি, মন্তাজর গিয়ে কিতা মাতে, তুই কই থাকি এনার্জি লইলে এখন? ও লো, চাই, আচ্ছা রে, ওই যা বাদ দেও, তোমার বাজারো গেলাম, গিয়া দেখি তোমার দোকান বন্ধ। তে তালা মারি আইছো, এর লাগি কইছি, পয়সা বানাইছো, পয়সার দরকার নাই, আইছো নি। এ বেটা, লেসকান না, ভাত খাইতাম না রে আমি। আমি এখন দোকান এখান খুললাম, আমি বিপদো পড়ি গেলাম। ও, ভাতর বাগান তো তুই কান্দিস না, কান্দিস না, মুখ, মুখ। ইয়াল্লা, পেলা সুলা তো তুই যাইতে, মুখ। ওই মুখ, মুখ। ইয়াল্লা, ই কোন বিপদো পড়লাম নাহি? এই, ছাগলে দিলাম সেনা ওলান, মারাই, আচ্ছা, এক কাম কর, এখন কিতার লাগি আইছস, কোন দরকারে আইছস, ওখান কো। আরে বাবা, রিমোটটা কাম করে না রে বা। ও হুনো চাইন বা, শুনা, মন্তাজর ফুয়ার আন্তাজি মাতে বেটা, তোর বাপর জন রিমোটটা কাম করে না। তাইলে তো ডাক্তার লইয়া যাইতে, আমার কাছে এই যেখানে যাতাত। না রে বা, ও তো বাবা রিমোট বা, ও কইছে তোমার তো লইয়া আইলে ঠিক অইযিবো। যেমনে মারতাম সরে, আনাড়ি গড় আনাড়ি, ইগু তোর বাপর রিমোট ইগু গিলান, ইগু তো টিভির রিমোট, টিভির। দেখো রে। অত সব তো তুই আইছে, যা দেখি ভাই। তোমরা রে বা সাতাইয়া খাইলো। এ? কি? এ বেটা, ইগু কাম করবো গিলান, ইগু তো সারা দেখি উল্টা আরাই। এ? ইগু তো বাটিল করি আরাইয়া তুইতা। দেখো। অত রে বা, আড়ুয়া বেটা রে, অত রে। ও মাইজিরে কই দি না, ইগু যদি এখন ঠিক করি দিন লাগাও ব্যাটারি, তাইলে টুস টুস কাম করবো, বুঝছস? ও। অনে ওগু তোর কোনে? ইতা অইলো বেটা, আড়ুয়া আমি হারবার রে বা। মনাই ভাই, অন্য তোমার কথা দেওয়া লাগবো। তোমার চাচা মে আমি। ওই, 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 রে বা, তুমি আমার সাক্ষাৎ চাচা রে বা। মনে করছিলাম না রে বাবা, রিমোটে কাম করে না। ওই দিকে আমার রিমোটে কাম করে না। আচ্ছা, ও, তোমার ঠিক করে নিয়ে কথা দেওয়া লাগবো। কাম তো ইখানো কিচ্ছু করছি না, খালি উল্টাইল পাল্টাইল অইছে আর কি, বুঝছস নি? কিছু সময় খাইলছো চাচা। আচ্ছা, এক কাম কর, তোর বাপে টেকা কত দিয়া পাঠাইছইন? কত চাইন আমারে? বাবাই তো কোনো পয়সা দিচ্ছে না রে, ও আমি ওখানে তুমি শুনে উল্লাই। আচ্ছা, আচ্ছা, বুঝছি, বুঝছি। এখন তোর কাছে টেকা কত আছে? আমার কাছে তো নাই রে বা। কেন উনি কইলে টেকা কত লাগবো? কইছি রে বা। এ ওরে, এই, জানে তো মনে হয়। এই, মুখ বন্ধ, মুখ বন্ধ, মুখ বন্ধ। এই, মুখ বন্ধ, মুখ বন্ধ, মুখ বন্ধ। সাতটি পড়ে দিয়া রে। এই, ঢং কার লগে করো? এই, ঢং কার লগে করো? এই, সাতটি পড়ে দিয়া রে। ও ভাই। এই, চুপ, চুপ, চুপ। আরে যা, যা কি, যা কি? যা, যা, গুলামর ফুয়া, গুলামর ফুয়া। কান্দিস না। এই, এবারে চুপ। গুলামর ফুয়া, ইগু কিলান জোর মাইলো বে মন্তাজি। I, I, I. ও দেখো চাইন অবস্থা হারলো। বুড়া বয়সে যে বিমরতি ধরছেন, এরে, হুন নাই নি? ই ঘর এখানো ঘর জাগা নাই নি? তুমি যেন বাড়ি উঠিছো? ইয়াল্লা, ইয়াল্লা, লাগে আজরাইল আইছে। ও দিলে নি কাঁচা ঘুম খান ভাঙ্গিয়া গেলে নি, হরি যা আমার কান্দা থাকি, হরি যা কইলাম ও। ঘরো গিয়া ঘুমাও গি যাও। ঘরো গেলে টিভি বায় খালি বুঝছস নি, চউখ পড়ে খবর দেখার লাগি। তোর ফুয়া যে গেল এখন পর্যন্ত আইলো নি রিমোট লইয়া। অতার লাগিয়া ঘরো চাইরখান বিছনা থইয়া তুমি অনাইয়া হুতি রইতে আছলায় নি? ঘুমাও, বালা করি ঘুমাও। আমি নয়া চাটি লইছি, মুরুগা খাইয়া ভিতরে যেন আমার চাটি খান যেন না বড়ায় কইয়া দিলামু। বালা করি ঘুমার সাত মিটাই নিমু। হরি যা, হরি যা, ইখান তোর বাপর বাড়ি থাকি আনছস না। খানো কামাতাইস না, দেখো যেন কাঁচা ঘুমটা ভাঙ্গি দিছে রে গো। উফ। ওহ। দেখো ভাই, বেটায় বেটারে উল্টা পাল্টা করছে। ও, অনে আবার অত দৌড় দৌড়াইলো। মনে হয় কোথাও খাওয়াইলো বেটায়। ও তো। সরি। হ্যালো। ঠিক যখন হরাইলাম, দেখি তুমি ঠিক আছো নি? খাড়াও, দেখি, দেখি। এ লড়ছে, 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 লড়ছে। গেছে কি? ইস। শিকলা লাগিয়েও গেল কি রে? বাবা তুলা দিতলা। লড়ে না খেতে। আয় না খেতে, আয় না খেতে রে। এই, এই, গেল কি রে বাবা? হায় রে হায়। কেউ যায় রে। আন্দাতে গেল রে কিছু। ইস। ওর খান্দাত আবার দেয় না, দেয় না, দেয় না রে। ও মাই গো, মারিলিছে রে, গুলামর ফুয়া, আমারে মারিলিছে। মারছি না, ভাই, এর তো গো, গো, ভাই, তুই চলি। রিমোটে তো পয়লা কাম করলো না, ওখানে কি, পয়লা একবার আইয়া গেছে, এর বাদে আরো বার আইয়া গেছে, হাত থেকে বাড়ি বাড়ি গেছে। চল, গুলামর ফুয়া, আমার মাথা মারিলিছে গো, মারতে যায় যা। ও কিতা করলে বেটা? ও নষ্ট মাথা ফুলাইলিছ? ও নো সাহেব, কইলা রিমোটে কাম করে না। অখন আমি না রিমোট ঠিক করে আনছি রে, আমি চলি। কইলা দুইবার আর্থিং হইয়া গেল। অখন আমার পানি বাটু, অখন আইছো, দিতে হইতো, আমি তো কইছি গেছো কি? ও তেজা, আমারে লইয়া ঘরো যা, আমার জবানে টান দিলাইছে। ও বেবাটর বউ আমারে মারিলিবো কোন বলো যাও রে। ও নো সাহেব, বেড়া আমি লাগাইলাম, বেড়া তুমি লাগাইলা। এরে তুমি তো বেটারে উল্টা পাল্টা করিয়া। ই কিতা কস বেটা, হাছাউ নি? ও আচ্ছা, তুই ওগুরে হাছাউ জিকাইরে নি? হারছে আমার ডাকাতি করি, ও ভাই সামান্তা, তখন আমি কিতা যে করতাম? ও, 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 তোমার রিমোট নাই দিবা। এই গুলামর ভাই গো, আমার রিমোট, ইগু টিভির রিমোট রে গুলাম বাচ্চা। ও নো কইলা, তোমার কইলা দিবা। বাথরুমো কইলা না নি? কারণ রিমোটে কাম করে না। অইছে, এখন আর চিল্লাই লাভ নাই। আও, ঘরো আও। আমারে ঘরো নে। আমার মাথাত পানি দিবা না। ও বেটা, এখন ওগুর বাড়ি গিয়া তো যাইতাম কি? বাবা, ইগু এখন কিতা করতাম? বাবা, বাবা, এটা গোলাম বাচ্চা হলি আমার। দেখো নি, কারবার ওটা বাড়িতে এইটা। বাবার রিমোট নষ্ট রে বাবা। ও দেখ, আব্দুল, তুই দৌড় মারি দে, দৌড় মারি দে। ইটা কিতা মাতো? আমি দৌড় দিতাম কেনে? এই, মেম্বারর ভাই, ইগু যে শয়তান রে গো, বুঝছত নি? আমারে তাবাইয়া মারি দিব রে গো, বুঝছত নি? তুই দৌড় দিলা রে গো, জাগি রে গো। ও সোনার মাই গো, বাগাইয়া আনার সময় ইটা বুঝছিলা না নি? আমি পারতাম না দৌড় দিতাম। দেখ, তাই গালা তাই আনলো বে, তুই আবার দৌড় মারি আগা তাবাই যা রে গো, আমি তোরে বাদে টান মারি বার করমু রে গো। আমি পারতাম না, চুপচাপ বাড়িত আটো। তুই তো বাড়িত যা রে গো, আমি যাই। এই, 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 তোর সময়, ওই, ওই, আয়, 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 আয়। দৌড় মারলে কেনে? দেখো তাই রে, আমারে ডাকরায় কিতা লাগি রে, বুঝছো নি? আমার আগায় তো তাই বাড়িতে রাখি। এই, ওই, আয়, ওই না খারা। চুপ, মুখ বন্ধ কর। বাবা, আফজল ভাই, ভোট ভোটাইয়া বাদার রে, বাবা রে। সিগনালে করলা নি, তোমার মুখে ইচ্ছে রে, বাবা, ভাই রে। আমার মুখে ইচ্ছে? এই আব্দুল হাসিম, ইটা কিতা মাতস? দূর রে বাবা, তোমার মুখো কইছি না রে বাবা, কইছি বিদ্বানর মুখো রে বাবা, আইছে রে বাবা। আমি রে বাবা কাম সারিলিমু রে বাবা, কালো কাড়াইয়া রে বাবা। আচ্ছা বুঝছি, ই কে, তুই আর কি দৌড় মারস? তাই, তাইলে তো আমি চিনি না, তুমি কে গো খালা? ও। খালা? ওই, ওই, তুমি আমার বইন নাইলে ফুফু অইবায় রে গো, আমার কাছে লাগে। এই বেবাট, ই বয়সর কেউ খালা অইন না। তুই চিনস না রে তানরে? দেখো রে বাবা, আফজল ভাই, আমি কই থাকি চিনতাম রে বাবা, আমি খালি এক বেটি মানুষ চিনতাম, আমার মাইজিরে, তাইন তো মরি গেছইন। এরে, তুমি ইতা কিতা মাতরায়, হি? কিতা মাতরায় কই জানি না রে গো, মাথায় কাম করে না, গায়ে ধরছে রে গো। আমি কইয়ার, আসলে ঘটনা অইছে বইন, আব্দুল হাসিমর তো এই, ইতা কিতা করছে? আব্দুল হাসিম, ইতা কিতা আরম্ভ করছে? না রে বাবা, আফজল ভাই, এরে তুই তো দেখ না ভাই, বেটি তো উঠে উঠে গিয়ে, কিতা করছে? বালা করছইন, তোমার জলে এখানে। ভাই, আপনে কিছু কইতা নি? এরে গো ফুরির মার ফুরি, গাছো ধরে উড়ি, মারিলিমু তোমারে এক গুতা মারি। তোর জলে কেনে রে আব্দুল হাসিম, তাইন কিতা তোর পরিচিত কেউ নি? এরে আফজল ভাই, এরে কইও না রে, আমি নালি, আমি তাইরে নালি, আমি লই আইছি। তুই আনছস? আর কই থাকি আনছস? পরিচয় দে চাইন। আনছি না রে বাবা, এরে আমি পথ দেখাইয়া দিমু নে, তাই না, ও বাবুর বাড়ি গিয়া। তুমি যাও। আব্দুল হাসিম। দূর রে বাবা, যাও, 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 যাও। আচ্ছা রে আব্দুল হাসিম। ওই তোমার বেটা গেরি, হি? আবার আমার বাগাই লই আইছো না? এরে গুর, ইগু শয়তান বেল লাগে, একটু বেল কি করতে উঠছে? তুই তো আমার সাহস সম্বন্ধে জানো না, উঠছে? আব্দুল হাসিম উজ্জ্বল বানর, উজ্জ্বল বানর। সাহস? সাহস তো তুমি অনো দেখাইতে আছলায়। আমার লগে ঘরো গিয়া সাহস দেখাইতায়, না নি? দেখ, তাইন সব সাহস বে ধরিয়া রাখছে, বুঝছত নি? ইতা বাড়িত গিয়া খরচ করা লাগবো, পথে ঘাটে খরচ করা না, বুঝছত নি? অখন আর তো গেছে, কারণ আরো কি কি পাইলিব? পাইলে কিতা অইছে? তুমি ইটা কইবা আমারে বাগাইয়া আনছো। আচ্ছা, আচ্ছা, ওই বুড়ে রেকর্ড নাই, ওই যে, ওই সময় না, তুই আমার কাছে না যাওয়া দিলে, তখন কাম, কাম হইছে। কই পাবো সখী গো, ও সখী আমারে বলো না, আমার বন্ধু বিনে পাগল। জলদি আইও, আইও। ইয়াল্লা, অইছে রে সোনা, প্রেম করিয়া বাগাই লই আইছো, অখন তো ডরানির দরকার নাই। আল্লাহ, আইও না রে, ইতা কইন না, ইতা শরমর জিনিস, ইতা বাচ্চা বাচ্চা শরম। আব্দুল হাসিম, অনো খাড়া আছো? আসসালামু আলাইকুম। তুমি কান্দো কেনে? ওয়ালাইকুম সালাম। বাবাজি, বালা আছো নি? আলহামদুলিল্লাহ, বালা আছি রে বা। খাড়াও। যাও কই? একটু আগে কিতা বুঝাইছি, হি? সাহস করি আমার পরিচয় দেও। তুমি কে রে গো, কি আনলা? আবার নি? কিতা পরিচয় দিত, কার পরিচয় দিত, তুমি কে? আমি নি, আমি অইলাম সুমি। বাগাইয়া লই আইছি সুনন্দর ফুয়া। সাব্বাস, ও তো, ইতা ফতুয়া অকলরে অলা উত্তর দিতায়। ফতুয়া কইও না গো খালামণি, বুঝছো নি, তাইন আমার মুলতাজ আলী আব্বা। ও আচ্ছা, তোর আন্টি নি, আমি আরো ওই একটু সময়কুর ভিতরে কততা ভাবি আরছিলাম। যেতা ভাবছো রে বা, যেতা চিন্তা করছো, ইতা সবতা রে বা, তা রে বা, বুঝছো নি রে বা। না, অখানও চিন্তা কররাম, তুই বাগাইয়া যুদি তোর লাগি আনতে নানি, অত সময় মন্তাজ আলীর লাঠিয়ে তোর রক্ত পান করিল্লা অনে। আসলে ঘটনা অইলো। আয় রে, আয়, ঘটনা অইলো, যেখান বাবায় বুঝছো অখানউ রে গো। তুমি রে বাবা, কালাই রুয়া মন্তাজ আলীয়ে লাইলি। আমার বাদ কালটাও দেখলায় রে, অইলে আমি যে ভালাই করলাম, উপকার করলাম, ইখান তুমি দেখলায় না, কানা বুকলা রে বা তুমি। আমার উপকার করছত, কিতা রে? ও বা, মাইজি মরছইন 6 বছর অই যার, বুঝছো নি? তুমার কত কষ্ট কষ্টই দিন যার, বুঝছো নি? দিনে রাইতে ফতুয়া বেটাইন্তর লাখান গান গাইয়া পথে পথে আটো রে ভাই, তা আমি দেখছি রে বা, বুঝছো নি? বেটি তুমার লাগি আনছি। হে? শাকালাকা বুম বুম, শাকালাকা বুম বুম। হাছাউ কইরে নি রে আব্দুল হাসিম, ইয়া মালিক। নাউজুবিল্লাহ, নাউজুবিল্লাহ। তুমি বালা পাইয়া আনলায়, এখন বাপর লগে দিলাইরায় নি? দুরো, বেটা তো আমরার ভাইজির বড় ফুয়া বে, আমরার কুনু তো থাকবে রে গো। ছি আব্দুল হাসিম, ছি। এ ঠিকউ কইছে, আমি তার বাপ নানি মন্তাজ আলী, হে আমার লাগিউ আনছে। বয়স বেশি না, দাড়ির মাঝে তুরা কালার মারিলেও জুয়ান অইযিমু, বুঝছো নি? দুরো রে বাবা, আতো ধরা লাগে নি রে বা, তুমি আসলে রে বা, মানষরে কিতা বুঝাইলি না? তুই নু কইলি আমার লাগি আনছো। এর লাগি টানি লিতে আইনি। এবো বিয়া করতো না, আতো ধরলে তুমারও গুনা রে বাবা, আমার কুন্তা না, বুঝছো নি? ফিরিস্তা অকলর গেছে, বুঝছো নি, জুয়াব দিতে পারতায় না। আচ্ছা যা বাবা, ধরলাম না, বিকালে কাজি আইনা বিয়া করিলে তো ধরতাম পারবো না নি। আটো ডাইলি। দুরো রে বাবা, খালি ধরো কেনে, আমি লইয়া আইলে তুমি যাও গিয়া। হায় রে হায়, মেয়েদের মন বদলিতে কতক্ষণ গো। হায় রে হায়। হায় রে হায়। মাইজি রে গো, আমি মনে কর তুমার ক্ষতি করিলাম রে গো, বুঝছো নি? ও বাবা। দেখো চাইন বা, কিতা যে করতাম। বেইল আর না যার কুনু খেয়াল নি আছে। কিতা গো? কিতা অত টেনশন কররায় রাস্তায় খালি? কিতা টেনশন করি জানো না? বাবা যে গেলা কই যাইতাম টাউনো, পয়সা কড়ি দিতা নি? ই খেয়ালও তো মনে হয় বেটার নাই। আচ্ছা ঠিক আছে, অত টেনশন কররায় কেনে? আউকা, তুমি আইলে যাইবায়। ওই, ওই, তাইন আইলে যাইবা, আমি ওলা অবসর, বুঝছো নি? মাইজি মরার পর থাকি মানে লাগাম ছাড়া ঘুড়ার মতো অই গেছইন বেটা, বুঝছো নি? লাউটা, লাউটা, লাড়ার ভাই গুসা। ও কিতা কইলায়? তুমি তুমার নিজর বাপরে কইরায় নি লাগাম ছাড়া ঘুড়া? তে, মাইজি মরার পর থাকি বুড়া ফুড়া লাগাম ছাড়া ঘুড়া অই গেছইন। এ বেটা, লাগাম ছাড়া ঘুড়া আরোকটা পাইছি বাবা, ওই যে। কি রে গুয়া? এ কিতা অইছে রে? এ উঠছে, কিতা অইছে? কান্দিস না, কিতা অইছে? আড়াই লইছি রে বাবা, এটা। কিতা? ও ভূত, ও ভূত রে, রে, রে। লাগাম ছাড়া ঘুড়া, বুঝছস নি? তুমরার ওই লাগি হাতন মা, না, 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 সরি, তুমরার তো আবার মা নাই, তুমরার ছোট মা। ছি, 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 আব্বা, ছোট মা, ইতা কিতা কইরা আপনে? ইয়াল্লা গো, আমি বেটার আয়াটোরও কুত্তা নাই গো আমি। এই, তুই অফ যা, তুই অফ যা, মুখ বন্ধ কর, চুপ। বাবা, কও চাইন ঘটনা কিতা, বালা টিকে বর্ণনা করিয়া, খুলাসা করিয়া কও চাইন। ও, বাবার ঘর অইলে তুই বাইর গেছে। তুই মাতস কেনে? তুই মাতলাম না রে, আমি দুঃখে মাতলাম, আর আইছি রে, ওই যাও। ও মনাই, ও বৌমা, এরে, হাসিমে ও সুন্দরীরে নানি আমার লাগি লইয়া আইছে। অত দিনে আমার ফুয়ার বাপর লাগি মায়া অইছে। আব্দুল হাসিম, আমি তো কুন্তাও বুঝলাম না। আরে গো বইন, তুমার মুখখান তো অফ করো। আব্দুল হাসিম, তুই তো কামাল কর দিয়া। তুলো না, এক কাম করো। নতুন কইরারে ঘরো তুলো, সাজাও গুজাও, বুঝছো নি? আমি গিয়া কাজি লইয়া আইরাম। আয় রে, আয়। ইগুলো কদিন টেস্ট করিয়া দেখো রে ভাই, ইগু তুল না বালা মানুষ। কদিন উলো থাকে না কেনে, উড়াউড়ি করে রে ভাই। ইতা তুমি কিতা মাতরায়, হি? না, না, টেস্ট করতাম, যাচাই বাছাই করতাম, ইতার কুনু দরকার নাই। আইছে যখন বরণ করিলাই। আর গো, তুমি ওবায় দেও। ও আচ্ছা, আসলে ঘটনা অইলো, আব্দুল হাসিমে যে আমারে কইছে, আমি না করতাম পারছি না। না করতাম পারছি না, দূর দূর যা মুখ বন্ধ কর। ও ভাই, ইগুর মাতে আমার সন্দেহ লাগে রে। কেন এই বয়সে তুমি বিয়া না করলে অইতো না রে বাবা। আমার তো খেয়াল আছিল না রে পুত, বুঝছো নি? আর তুমি যখন অত আশা করি আনছো, তে না করতাম বাবায় কুন বিবেকে কও চাই? ওই, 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 বালা অইছে, বাবারও বুড়া কি বয়সে এখন জীবন সঙ্গিনীর দরকার। ও, সঙ্গীর তো দরকার। তুমি দেরি করো কেনে? অনুষ্ঠান অনুষ্ঠান বাদে অইবো, কাজিরে ফোন দেও, আগে আমরা ঘরো তুলি। ও ভাবি, তুমি তো রে গো বেটি মানুষ। ও ফুড়ি গো, বুড়া বেটা যায় নি রে গো। 2 দিন বাদে যদি বুড়া বেটা মরি যায় রে গো, ও ফুড়ি গুর কিতা অইবো রে গো, কও রে গো ভাবি। তুমরা আছো, হুরুমারে খেয়াল করি রাখবা, কিতারে মনে পারতে নায় নি। কেনে পারতাম না? তুমার নামে ফুবর মিশ্র খান দিমুনে গো, চিন্তা করিও না। তুমিও না, ওই যা কুন্তা বুঝলে না বেটা, যদি বুড়া কাণ্ড বিয়া কাটে না নি, রাস্তাঘাটে মুখ দেখাইবা গিলা আর কইলাম রে। কেনে ছোট ভাই, আব্বায় কিতা বিয়া করতা পারইন না নি? বিয়া করা কিতা খারাপ কিচ্ছু নি? আর আব্বায় তো নিজর ইচ্ছা জোর করি তো বিয়া করা না, তুমি বরঞ্চ জোর করি ধরিয়া বান্ধিয়া আইন্না আব্বার আতো তুলিয়া দিরায়। তুমি নিজে পছন্দ করছো, এখন চিল্লাও কেনে, হি? দূর গুলা আমার বুড়ি, তুই কিলা আমারে বালা পাইয়া ইয়া বাবারে বিয়া করলি কে চাই রে? এই বেদিশার ঘরো বেদিশা, তুই কিলা নউ ফুড়ি গুতারে বাগাইয়া আনিয়া বাবার কান্দো ফালাইতে চাইরে, কিতা রে? আব্দুল হাসিম, যেখান করছো রে পুত ইখান বালা করছো না, আর লইয়া যখন আইছো নানি প্রেম করি, তাইলে সাহস রাখতায় আছলায়। আমি ডরাই গেছলাম রে বাবা, ও, আমি অখন কিতা করতাম রে বাবা, কইলাও। কে, কে, বিয়া করতে আর কি? ই কিতা কও? তে তুমি? আর দিলাম ভাই, আমরা তুমার লগে মজা করছি। আমার কইরা নি বাবা, আমি তো ডরাই গেছলাম, আমি মনে করছিলাম নিজর প্রেমিকা নিয়া যায় বাবার হুরু বউ।